ศักดิ์ศรีอะไร มาแต่ทางบ้านไหนครับ บ้านเหล่าโดน พี่น้องบ้านเหล่าโดน คือหมานนะเนี่ย เพื่อที่หลัง รวมๆ เลยประมาณจักโลครับ 10 โลนึงบ่ เบ็ดซิ่งนะครับ เอา ปลา ปลาครับ โอ้ ให้ปรมาจารย์ว่าเอา อู้ อู้ เอาไง เอา โอ้โห เอ้ย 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 เบ็ดนี่น้อมมานี่ โอ้โห ตัวใหญ่ปะ พี่น้องมาลุ้น มาลุ้น มาลุ้นครับ สิตัวใหญ่บ่นะครับ ใส่ ใส่ ขึ้นแล้วบ่ โอ้ย หวี หวี เอาขึ้นฝั่งก่อน เอาขึ้นฝั่ง เอาขึ้นฝั่ง จับว่าหางมันหำ จับว่าหางมันน่ะ โอ้ย หวี หมานตัวละ สามสี่ไม้ โอ้ย หวี ไม้เดียว โอ้ มาจับไม้เดียวเลย โอ้ ปาด ซิ่งให้ล่ะ แจ๋ว แจ๋ว เดี๋ยวไง เดี๋ยว ผู้เฒ่า ซิ่งให้ล่ะวะ เห็นบ่ หมานเลย ตัวใหญ่กว่าหมู่ โอ้ ใส่ 3 โลอยู่เด้เนาะ ปาด ตัวปลา ระวัง ระวัง โอ้ย 4 โล มี 4 โล ลากไปเลย กดมาพี่เอิง ลากไปเลย อุ้ย เขานั่นบ่ดีตอนนั้น เขาจมูกมัน บ่มีหลุดเนี่ยนี่ ไอ้ที่เป็นไง เขาซ่านดังเลย ปาด บ่มีหลุด บ่มีหลุดเนี่ยนี่ ไงเบ็ดในหนอมบ่นี่ ปาด จักโล ไง 3 โล โอ้ย มัน 3 โลได้อยู่ดิ แม่ไข่ ค่าสิหมานเนาะ 3 โลอยู่หรอปลา ตัวป้ายน้ำนี่จังหวะ ตัวใหญ่ซ้ำนะครับ เป็นปลาจอกนะครับ ใส่งามเลยนะครับ โอ้โห เราก็ถือคักถือแน่ข้างน่ะ ปลาไผนั่น สิเมือแล้วบ่ ปาด ใส่ผลงานผู้ใดนี่ โอ้ย มาโดนแล้วไปครับนี่ มาแต่เช้า เบ็ดจักหลัง หลังเดียว เบ็ดหลังเดียว ใส่ยายหนอม ยายหนอมโชว์แหน่ ไม่ยายหนอม โชว์แหน่ โชว์แหน่ ใส่ปลาเจ้านั่น โอ้ย คนละครึ่งเด้อ คนละครึ่ง หมาน หมาน พอแล้วบ่นี่ พอแล้ว เดินทางกลับแล้ว เป็นปลาจอกนะ มีแต่ใส่งามๆเลยพี่น้องนี่ ตัวนี้ประมาณ 2 โลกว่าถึง 3 โล ผู้นั้นก็ใส่โลกว่า เป็นเบ็ดซิ่ง เบ็ดซิ่งนะครับ ใส่เบ็ดหลังใดคือหมานแท้ นี่บ่ เบ็ดจักโอครับเนี่ย 3 โอ 3 โอ แต่ว่าปลาจอกมันอยากซิ่งยากแน่ เพราะว่าบางเทื่อคือเกล็ดใหญ่ๆ มันบ่อยู่เนาะ แม่น มันต้องเข้าซอกเข้าอันนี้มันแก้มเข้าหยังไปจั่งซั้น มันๆครับ จากไสเนาะ อุ้ย ผมเพิ่งเอากระสอบไปทีเดียวไง มีแต่หอยเลย เฮ้ย เสียตัวนี้ โอ้ เสียตัวนี้บ่ ว้า พอเปลี่ยนอยู่เด้อ พอเปลี่ยนอยู่เด้อกับป้านาง มันสมศักดิ์ศรีอะไร มาแต่ทางบ้านไหนครับ บ้านเหล่าโดน พี่น้องบ้านเหล่าโดน คือหมานนะเนี่ย เพื่อที่หลัง รวมๆเลยประมาณจักโลครับ 10 โลนึงบ่ เบ็ดซิ่งนะครับ บ็ดซิ่ง เบ็ดซิ่งนี่ครับ ประมาณนี้ครับ นี่ก็อีกยอดเซียนหนึ่งนี่ครับ กำลังวัดเหยี่ยงอยู่ ได้จักตัวครับ สามตัวครับ ไซส์ใหญ่บ่ ไหน ไหน โอ้ ในป่าหญ้า ป่าหญ้า เออ เบิ่งผลงานเหมือนกัน โอ้ พี่ อยู่นี่ครับ สามตัว ตัวนี้ไซส์ 2 โล นี่โลครึ่ง โล 7 โล 8 นะครับ ตัวนี้ 2 โลกว่า ว่ายังหายใจงาบๆ อยู่กัน จนได้ค้อนเมืออีกแล้ว พี่น้องทางมันเล่าโดน ติล่ะ หมานคักหมานเนี่ย มีแต่ปลาแนวเดียวเลย ปลาจอกล้วน ๆ แน่ ว่าใจมาวิทย์ เบ็ดคันเดียวนี่ครับ เบ็ดซิ่งเพิ่น นั่น ทางนั้นก็ได้ ทางนั้นเป็นปลาหยังครับนั่น ขอขายของเนี่ย โอ้ นี่บ่ ได้ปลานางนี่บ่ ให้ว่าบ่ให้ ได้ปลานาง เอาไปขายยักษ์สินเหรอ ไม่ใช่น้อมพ่อหรอบ่นี่ อ๋อ ใส่ ดูดปลาแล้ว เต็มกระสอบเลย อันเบ็ดอันนั้นตะกร้อตะแก่บ่ตกแล้วบ่ บ่แล้ว คนหลายโพด มันบ่กินบ่ บ่กินแล้วกัน แล้วโค้งบ่กิน บ่กิน บ่โค้ง อยู่หน้าปากเอา เบิด โอ้ มันบ่ออกมา เอาซิ่งเอาดีกว่า บ่ได้บ่ ได้อยู่เด้อล่ะ 3 โล 4 โล